아니. 맛있어? 아. 디저트 시키려는데 고양이 땅콩 쿠키라고 있는 거예요. 너무 귀엽지 않아? 없어진 이 땅콩이야. 이거는 발바닥. 너무 귀엽죠? 고양이 땅콩. 진짜 고양이 땅콩 같아. 안에 초콜릿이 있네요. 여기 이렇게 땅콩이가 있었는데 또롱아, 또롱아, 여기 한 번만 봐줘. 또롱? 싫어. 땅콩이가 돌아왔어. 또롱아.
야.怎么，今天有时间约小姨呀？哎呀呀，跟小姨？ 안 해, 안 해. 응? 我想转学。 哎呀呀， 转学？ 아, 为什么要转学？啊？我爸，要把他那 냄새를 맡고 있는 것 같긴 那 한데. 个情妇的儿子也转到我们学校，我想看看。 뒤늦게 왔구나. 要是我你爸，把他们也不会抛下你。他有什么错？大人的事情，就是我老公，他说要把你转到国际中学。能不能别老干涉我的生活？